หยังขึ้น อับอายน้ำตาจะไหล เมื่อยายสา บุคคลที่เคยช่วยเหลือ อยู่เคียงข้างอับอายตอนขึ้นเวที ต้องจากวงเสียงวิหคไป เพราะเหตุใด มาฟังกันเลย กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้วท่านผู้ชม อย่าฟ้าวเบื่อ อย่าฟ้าวหน่ายกัน มื้อนี้มีข้อมูลข่าวสารหลากหลายท่านผู้ชม ข้อมูลข่าวสาร ขออภัย หลากหลายเหลือเกิน ตั้งแต่ค่ำคืนเมื่อคืนนี้จนว่าเฮ็ดบ่หวั่นบ่ไหวเนาะ อดทนนอนแล้วก็ฮีบตื่นขึ้นมา หาข้อมูลข่าวสารมาเว้ามาเล่าให้บรรดาเอฟซีแฟนคลับ เรื่องราวมื้อนี้เป็นเรื่องราวเกี่ยวกับตัวน้องอับอายจากฟากฝั่งเสียงวิหค หว่างกี้นี้คลิปแรกเฮาเฮ็ดเกี่ยวกับวงอลังการโชว์ไปเป็นที่เรียบร้อยแล้ว การเปิดตัวพระเอกใหม่ เป็นคนที่บ่คิดบ่ฝัน คนที่บรรดาเอฟซีแฟนคลับพากันคาดเดาเอากันต่างๆ นานานั้น บ่แม่นจักคนท่านผู้ชม บางคนก็อาจว่าจะเป็นวงเสียงวิหควงหนึ่งบ่ เป็นพระเอกผู้นั้นผู้นี้ บางคนก็ว่าน้องคอปเตอร์ แต่ทุกสิ่งทุกอย่างคือคาดเดาผิดหมดสู่คน ฟิล์ม นราธิป มาจากจอกใดแจใด อยู่ในหมอลำซิ่งเยิกๆ ทะลุเข้ามาได้เป็นพระเอกพุ้นน่ะท่านผู้ชมเนาะ ยอมรับความสามารถ สายตาอันแหลมคมของย่านุบ่ธรรมดาเลยเนาะท่านผู้ชมเนาะ หลังจากนั้นท่านผู้ชม เฮ้ย สงสารน้องอับอาย 7 ชั่วโมงผ่านไป เพิ่นออกมาเคลื่อนไหวว่าแนวนี้ มื้อสุดท้ายแล้วตี้ยายสา บ่ไปบ่ได้ตี้ บ่มียายมันบ่ม่วนเด้ ไปตั้ง 2 ปี ใจสิขาด ความผูกพันของยายกับหลาน ข้อยเห็นบุคคลคนนี้น่ะ เคลื่อนไหวมาหลายมื้อแล้ว แล้วก็เห็นน้องอับอาย เพิ่นเคลื่อนไหวหลายมื้อเกี่ยวกับบุคคลคนนี้ แต่ตอนนั้นเจบ่าวลาวบ่ฮู้ว่าลาวเป็นคนนี้ เข้าไปอยู่ในเฟซส่วนตัวของลาวก็คิดว่าลาวเป็นแอดมินบ่ ลาวเป็นมือกล้องบ่ บ่คิดบ่ฝันว่าลาวเป็นตัวตลกที่อยู่เคียงข้างน้องอับอายอยู่ทั้งบนเวทีมาตลอดนั่นเอง คือบ่ฮู้เหตุผลว่าลาวไปอิหยัง ถ้าหากว่าไป 2 ปี เจบ่าวลาวคิดว่าลาวอาจจะไปเกณฑ์ทหาร ลาวน่าจะไปจับใบดำใบแดง แล้วก็ถืกใบแดง ต้องได้ไปเป็นทหาร ต้องได้ไปเกณฑ์ทหาร 2 ปี ถ้ากรณีว่า 2 ปีได้ เป็นอันอื่นไปบ่ได้ น่าจะถืกเกณฑ์ทหาร 2 ปี จับใบแดงได้ ท่านผู้ชมเนาะ ข้อยก็เห็นแล้วว่า ยายสาลาวเคลื่อนไหวมาหลายมื้อแล้วว่า บ่ฮู้แนวสิเว้า บ่ฮู้แนวสิไปขอบ บ่ฮู้แนวสิไปลาบอสนก บอสนุ แล้วก็เห็นลาวโพสต์อยู่ ท่านผู้ชมเนาะ ก็บ่คิดบ่ฝันว่าลาวจะได้ลงจากเสียงวิหคด้วยความบ่เต็มใจ ท่านผู้ชมเนาะ ด้วยความภาระหน้าที่หยังจักอย่างแหละ น้องอับอายแหละ จุดหนักก็คือน้องอับอายเป็นผู้รับภาระหนัก เรื่องจิตเรื่องใจ น้องอับอายหากะ 12 ปี จิตใจมากระทบแบบนี้ ก็คือว่าแหละ ทุกมื้อที่น้องอับอายขึ้นเวที จะต้องเห็นคนคนนี้อยู่เคียงคู่กับย่านุแล้วก็น้องอับอาย ในเมื่อความฮักความแพงความชินเคยอยู่บนเวทีทุกมื้อ พออับอายโพสต์แบบนี้นะ คนก็ โอ้ย จักหลั่งไหลกันมาแต่ไส พากันมากดไลค์จนว่าเป็น 4-5 พันไลค์ ท่านผู้ชมเอ้ย 4-5 พันไลค์ คอมเมนต์เป็น 200-300 คนมากดแชร์กันหลาย ท่านผู้ชมเนาะ เดี๋ยวไปฟังคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับ เขามีคำคิดคำเห็นคือแนวใดเนาะ โอ้ คอมเมนต์แรกก็ยาวเหยียดเลย ท่านผู้ชม อยากบอกว่า รักมาก ฮักหลาย รอดูการเติบโตของหนูนะ 2 ปี บ่นาน กลับเป็นสาวแล้ว สิกล้ากอดยายบ่น้อ อันนี้เป็นเจ้าโตตี้ เจ้าโตเป็นคนออกมากล่าวนะท่านผู้ชมนะ แฮชแท็กฮักเด้อคุณหลาน อับอายก็มาตอบแล้วบาดเดียว อับอายก็ตอบว่า โอ้ย ส่งอีโมจิเป็นน้ำตาไหลไป ก็มีคนมาตอบว่า ยายสาจะไปไสจ้า ว่าซั่นเนาะ จะได้คำตอบหรือบ่ในคอมเมนต์นี่เนาะ อีหล่าคือสิคิดฮอดยายสาหลาย ยายสากะคือสิคิดฮอดหลาน กับเสียงวิหคหลายอยู่หลายละเนาะ ใจหายเด้จ้ะ แต่ก็ขอให้เฮงๆ ปังๆ รวยๆ เดินทางปลอดภัยเด้อ จ้ายายสา ลาวไปไสอีหลีหือ ไปแล้วส่งข่าวลงคลิป ให้หายคิดฮอดบ้างเด้อยาย รอวันที่ยายกลับมานะคะ ให้ยายไปหาเงินก่อนลูก 2 ปี แป๊บเดียว พอดีละ หนูโตเป็นสาวยายก็กลับมา ให้ยายไปหาตังค์ตั้งหลักก่อน คิดถึงก็ไลน์หากันได้ คอลหากันได้ โอ้ย สรุปแล้วบ่ได้ไปเกณฑ์ทหาร ได้ไปหาเงิน น่าจะไป บ่แม่นเกาหลีก็ญี่ปุ่น หรือว่าอิสราเอล หรือว่าออสเตรเลีย ท่านผู้ชมเนาะ ฟินแลนด์ ยายสาจะไปไส โอ้ คำตอบก็คือ เมืองนอกจ้า โอ้ย ไปหาตังค์ทางเมืองนอก 2 ปี ขออภัยเด้อ เมื่อกี้คิดว่าไปเกณฑ์ทหาร ไปโชคดีมีเงินกลับบ้านหลายๆ อีก 2 ปีกลับมา อีหล่ากะเป็นสาวแล้ว ฮักเด้อจ้ายายสา โอ้ย เขาถามยายสาว่าไปไสก็บ่บอกเนาะ งง ก็มีคนบอกแล้วเนาะ ข้อยละน้ำตาไหลกับความฮัก ความหอม ความห่วงใย ความห่วงหาอาทรที่มีให้กัน ยายกับหลานแล้ว เอฟซีทุกคนของเสียงวิหคก็ขอให้ยายสาสุขภาพแข็งแรง เดินทางปลอดภัย เฮงๆ ร่ำๆ รวยๆ โอ้ย ท่านผู้ชม อ่านไปแล้วข้อยก็จุกอกไป ยายสาสิไปไสน้อ ก็มีคนจะถาม ยายสาจะไปทำหน้าที่ ยายสาไป ใครจะทำหน้าที่แทน อันนี้ก็คือการเคลื่อนไหวของน้องอ๊ะอายครั้งล่าสุด ท่านผู้ชมเนาะ ก็ขอให้โชคดีมีชัย ผู้ไปก็ได้ ผู้อยู่ก็ขอให้มีสุขภาพแข็งแรง ร่ำรวยร่ำรวย ผู้อยู่ก็ขอให้ใหญ่ขึ้นมาแล้วก็เติบโตได้เป็นนางเอกประจำวง จงเป็นโตสู่วงประจำเสียงวิหค สรุปแล้วยายสาเพิ่นไปหาเงินหาคำอยู่ทางเมืองนอกเมืองนา ท่านผู้ชม ด้วยภาระหน้าที่ ถ้าจะมาอยู่หมอร็อกหมอลำมันก็น่าจะบ่พอกิน ท่านผู้ชม เขาต้องเลือกสิ่งที่ดีที่สุดเพื่อมาจุนเจือครอบครัวเขา ในที่สุดยายสาลาวก็ตัดสินใจไปหาเงินอยู่ที่เมืองนอกเมืองนาเป็นเวลา 2 ปี ข้อยคิดว่าคัน 2 ปีกลับมานี่ ลาวมาอยู่เสียงวิหค เสียงวิหคก็เอาลาวคือเก่า คงบ่ปฏิเสธเนาะ คลิปนี้ฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็น จงพากันส่งมาใต้คอมเมนต์ เพื่อแลกเปลี่ยนบทเรียนกับเจบ่าวลาว สำหรับคลิปนี้ขอฝากคำว่าสบายดี